平安，親愛个弟兄姊妹們，感謝主，自家又再見面，一同心來思想上帝个話。感謝主耶穌，主耶穌最惜愛弟兄姊妹們哦。所以今晡日自家又再見面來學習上帝个話語，有進有發个吼。感謝主，好，自家還吂聽上帝个話，自家一同心，先低頭來禱告，自家來禱告。親愛天父上帝，𠊎兜个救主耶穌基督，感謝主，主耶穌你恁好，你最惜愛𠊎兜弟兄姊妹們，所以𠊎兜每時每刻能夠來到你个面前，來禱告，來讚美你，來榮耀你个名。感謝主，無論𠊎兜在哪位一樣，主耶穌啊，你佮𠊎兜人同在，你毋識離開𠊎兜人，所以𠊎兜恁快樂，恁歡喜，有主耶穌常常佮𠊎兜人同在。感謝主，聽𠊎兜人个禱告交託，奉靠𠊎兜救主耶穌基督得勝个名求。哈利路亞！阿們！阿們！親愛个弟兄姊妹們，好，今晡日自家學習个題目，就係講到主耶穌上帝偉大个。上帝啊，主耶穌偉大个上帝，自家个問題細細，哈，感謝主。恁多人認為這問題恁大，所以變了上帝主耶穌變細了。但係今晡日學習上帝偉大个上帝吼，自家愛看自家个問題吼，自家个痛苦啊，細細。啊，為著感動啊，上帝話語，就係在這个撒母耳記上，撒母耳記上18章第14到15節。撒母耳記上18章14到15節，上帝話裡講，所以講到一位喊做大衛啊，大衛佢曉成功，在佢个一路當中，佢曉成功，因為上帝耶和華佮佢同在。大衛曉成功，因為有上帝主耶穌佮佢同在。所以啊，這裡講到，當大所羅門王啊，看到大衛恁成功啊，佢就驚啊！掃羅王，掃羅王佢驚了，因為佢看到有上帝佮大衛王同在，大衛曉成功。感謝主，感謝主！親愛个弟兄姊妹們，自家活在這个世間裡吼，自家講自家个問題恁多，自家个問題會恁大，這問題就會恁難過。自家仰會生啊結，生啊會自家問上帝啊，主耶穌啊，做麼个會恁像大衛？大衛恬恬分這掃羅王追，掃羅王今日愛殺佢，掃羅王今日愛追佢，愛打佢，愛殺佢。大衛試著麼个驚个時候，當佢驚个時候，佢知有來神啊，有上帝，常常佮佢同在，無論佢去到哪位啊，行到哪位啊，坐到哪位一樣，大衛知得有上帝佮佢同在。所以掃羅王呢，毋曉麼个。掃羅王雖然佢做隻國王啊，佢無驚上帝，佢認為大衛，哼，𠊎恁容易打佢，𠊎應該免佢，因為佢上帝个倈子，上帝會選擇佢代換𠊎，佢講，𠊎應該免，𠊎愛殺佢啊。大衛聽到恁樣啦，大衛佢有上帝，佢偷偷會驚个時候，就佢會驚个時候，佢常常跪下上帝面前，佢求上帝佮佢同在。無論到哪位啊，佢有上帝佮佢同在。一樣自家親愛个弟兄姊妹們，當自家面對恁多个困難，恁多个事情，恁痛苦一樣啊，事實你看啊，像大衛樣，第一佢學習麼个？第一自家學習從大衛王个，大衛講麼个呢？上帝造一切啊，帶來𠊎曉成功。大衛講：「上帝啊，你分𠊎曉成功，𠊎相信你分𠊎曉成功。」雖然成下會噭，成下會噭，成下會試著毋曉一樣。𠊎問題恁多，𠊎成下會失敗，人看𠊎失敗了，人看𠊎毋曉麼个了，𠊎軟弱，𠊎無麼个了，上帝主耶穌啊！但係上帝講麼个呢？𠊎愛把你得到成功，把你个路程啊，把你个工作啊，把你个前途啊。上帝講，上帝主耶穌講，𠊎佮你同在，𠊎愛分你得到成功，分這个世間人看，你係上帝主耶穌个兒女。好，你自家莫驚哦。上帝應許自家，像佢應許大衛麼个呢？佢講：「𠊎愛把你曉成功。」弟兄姊妹，像上帝講，主耶穌講，你曉成功，魔鬼毋敢面，哈？恁多恁多人也毋敢面，特別這个世間啊，恁多人認為你啊，無麼个，無做个，但係弟兄姊妹莫驚吼，自家能夠來到上帝面前，自家來到主耶穌面前，自家知主耶穌上帝會分自家能夠成功，做麼个曉成功。雖然這下幾多人講你失敗了，你無前途了，你無毋曉麼个了，但係自家講，𠊎有上帝，主耶穌佮𠊎同在，佢偉大个上帝哦，佢分𠊎曉成功。好，第二節學習，像大衛講，大衛講啦，𠊎有上帝偉大个啊，因為佢佮𠊎同在。弟兄姊妹，因為上帝佮𠊎同在，就像今晡日，上帝主耶穌也佮弟兄姊妹佮𠊎同在。世界會滅了，麼个事情會來，吼，公婆好好个，成下會相吵，成下會試著愛分開，成下會試著啊，這个愛啊，分這个魔鬼搶走啊，這个愛分這个世間啊搶走啊！你看，自家有無想到？人心恁難測，水難量，吼。你看，自家毋曉知人个心，主耶穌上帝知無？無所不知。佢知弟兄姊妹个心，佢也知𠊎个心。佢講：「𠊎愛佮你同在。雖然這个世間裡分講啊，你毋曉麼个了，你毋多得到麼个了。」佢講：「這个愛啊，你丈夫毋愛你了，你太太也毋愛你了，你細伙也毋愛你了。你看，你恁衰過。」佢講：「你做隻恁衰過个人啊，無希望个人了。」佢講，但係你講麼个呢？𠊎有上帝主耶穌，佢佮𠊎同在。當佢佮𠊎同在時，𠊎完全無驚。𠊎完全無驚个，吼！𠊎有主耶穌佮𠊎同在。好，第三个，自家學習大衛，佢有上帝偉大个上帝，因為上帝把一个仇敵跪下來，把大衛个仇敵啊跪下來，弟兄姊妹。大衛仇敵係哪儕啊？就係掃羅王。掃羅王恬恬愛追佢，愛捉佢，愛打佢，愛殺佢。但係上帝講啊，吾个兒女大衛，你莫驚，𠊎偉大个上帝，𠊎把你个仇敵，就係掃羅跪下，跪下上帝个腳下投降。弟兄姊妹，自家麼个仇敵？自家个仇敵毋係人，自家个仇敵啊，就係魔鬼撒旦。自家个仇敵啊，常常愛把自家啊，吼，無做見證，把自家毋愛信堂了，灰心，把自家毋愛讀聖經了，把自家毋愛禱告了。你看，把自家曉因為主耶穌啊，都埋恬恬問，埋怨上帝，埋怨主耶穌，罵主耶穌，壓主耶穌一樣。你看，魔鬼最知个，弟兄姊妹，你莫分魔鬼提步哦，係啊，自家愛把這个仇敵魔鬼撒旦把這个世間个人啊，笑你啊，嫌你啊，講壞你啊，弟兄姊妹，出賣你樣。弟兄姊妹，萬千莫驚，自家个仇敵跪下上帝个面前，自家愛學習像大衛樣，企穩，相信，交託分主，因為自家上帝係偉大个上帝，自家个仇敵細細，自家个問題細細啊，因為自家上帝偉大个，你看。所以，弟兄姊妹，你有仇敵無？就你有仇敵，𠊎也有仇敵，就係魔鬼撒旦，就係這个世間花花世界，佢毋甘願你。行，自家來到上帝面前，自家相信，自家有偉大个上帝，自家个問題變細細了，魔鬼也輸忒了，這个世間啊，世界啊，也毋好把自家帶走、搶走，因為自家企穩有上帝，就耶穌，佮自家兜人同在。好，𠊎相信上帝个計畫，一定分弟兄姊妹佮𠊎得到麼个呢？第一，得到成功，弟兄姊妹，計畫一切自家所愛个、所計畫个，曉成功。第二，上帝主耶穌，佢佮自家兜人同在，自家莫驚哦。好，第三呢，上帝主耶穌，佢把自家兜人个仇敵啊，跪下佢个面前，投降咯。佢毋曉做麼个，佢變細細，佢變輸忒了，因為自家已經得勝了，自家有主耶穌，上帝偉大个上帝，祝福弟兄姊妹們。哈利路亞，感謝主！好，自家徛起手來，接受上帝主耶穌个祝福，願上帝个慈愛，願主耶穌个恩惠，願聖靈个感動與交通，常與弟兄姊妹們同在，從今時直到永永遠遠。奉主耶穌基督得勝个名求，阿們。